스페셜 모드입니다. 좌우로 터치하여 원하시는 모드로 이동 후 메인 버튼을 눌러주세요. 나만의 골프장 모드 나만의 골프장 저장을 시작합니다. 새로운 골프장을 저장하시려면 한번 클릭을, 이어서 저장하시려면 더블 클릭을 해주세요. 새로운 골프장 저장을 시작합니다. T 박스 저장을 시작하기 전에 더블 클릭, 그린을 저장하기 전에 더블 클릭을 해주세요. 모든 저장은 이동 후 1초가량 머문 뒤 메인 버튼을 한번 클릭하여 저장해주세요. 1번 홀 T 저장을 시작합니다. 골프장 저장을 이어서 시작합니다. 1번 홀 T1 저장을 시작합니다.